안녕하세요, 하출람입니다. 이번에 리뷰할 키보드는 아주 따끈한 신상이죠. 체리 MX 보드 10.0 RGB 기계식 키보드를 리뷰합니다. 구독, 좋아요 눌렀죠? 아니, 핵인싸들은 선구독 하더라고. 로지텍의 G9132 끝판왕 키보드라면 체리 끝판왕은 단연 MX 보드 10.0이죠. 이번에 새로운 색상이 나왔다고 해서 바로 소식을 전해드리고자 리뷰를 진행하게 되었습니다. 어떤 키보드인지 바로 한번 보시죠. 박스에가는 기존과는 조금 다르죠. 아주 프레시하게 하얀색 박스에 빨간 체리 로고가 일반적인 검정 박스보다 로고가 훨씬 잘 보입니다. 왠지는 모르겠지만 살짝 더 긴 느낌이네요. 박스에 이것저것 막 써있지 않아서 바로 제품을 열어보도록 하죠. 이거 그 느낌이네요. 그 아이패드 개봉할 때 느낌. 진짜 대박이다. 박스를 열면 이렇게 MX 보드 10.0만을 위한 알루미늄 케이스가 보입니다. 그저 키보드 케이스라고 생각했는데 케이스 마감과 퀄리티가 상당하네요. 은색 케이스에 빨간 체리 로고가 딱 진짜 상당히 고급스럽습니다. 아니, 이게 진짜 과장이 아니라 보통 다른 키보드 회사에서 주는 가방이라고 치면 보통 네오프렌 소재로 되어 있는 파우치 같은 느낌인데 하드 케이스를 제공한다는 점이 프리미엄 키보드라는 점을 더더욱 강조해주고 있는 것 같네요. 키보드 하나로 대접받는 느낌이랄까요? 자, 케이스 한번 열어보죠. 일단 열리는 소리는 합격. 짜잔. 이게 실제로 열어보니까 외관도 외관이지만 내부는 더 만족스럽습니다. 정말 고급스럽네요. 일단 케이스의 상단은 충격 방지를 위해서 스펀지로 가득 채워져 있고요. 하단부는 키보드 크기에 맞게 정교하게 잡혀있는 스펀지와 케이블 홈이 있고, 그리고 키보드를 쉽게 꺼낼 수 있게 옆에 조금 더 공간을 만들어 놨습니다. 그리고 위쪽 재질은 약간 세무 재질로 벨벳 재질로 되어 있어서 스펀지마저 고급스러움을 표현해줬습니다. 제품은 투명한 비닐로 쌓여져 있네요. 그 옆에는 분리형 케이블이 포함되어 있고요. 제품의 구성품으로는 역시나 다른 부수적인 관리용품은 없고, 제품과 케이블 그리고 설명서로 이루어져 있습니다. 인상적인 부분은 케이블에 각인된 체리 로고인데요. 이런 부분까지 신경 쓴 것이 인상적이네요. 키보드의 외관은 이렇습니다. 상당히 깔끔한 디자인인데요. B키 타입으로 설계됐고, 키보드의 하우징은 알루미늄 소재이고 하우징에 가공품을 산화시켜 도색하는 아노다이징 공법이 적용되었습니다. 아노다이징 알루미늄은 일반 도색과는 다르게 색이 굉장히 고급스럽고 내구성이 뛰어나죠. 배열은 풀 배열에 4개의 멀티미디어 키 그리고 체리 키를 포함해서 109키 배열입니다. 그리고 체리 대부분의 키보드와 비슷하게 펑션 키열과 숫자열이 굉장히 가깝게 붙어있네요. 이런 디자인은 확실히 공간적인 부분이나 디자인적인 부분으로는 굉장히 정갈하고 단단한 느낌을 주는 것은 사실입니다. 하지만 다른 유저분들이 항상 배열이 가깝거나 체리키에 대해서 불만이 많은 건 사실이죠. 적응하기 나름이겠습니다만 처음 쓰면 익숙하진 않지만 여러 체리 키보드를 접해본 저로서는 별 차이는 없더라고요. 간격이 짧아도 체리키가 있어도 적응하면 비슷비슷합니다. 예를 들어서 체리키가 오타를 유발하거나 소프트웨어를 실행시켜서 짜증난다고 하시는 분들이 계셨었는데, 저는 체리키가 거슬렸던 적은 단 한 번도 없었으니까요. 물론 F키어 를 많이 사용하는 분들은 적응이 필요할 것 같긴 합니다. 후면을 보시면 이 심플함은 아무것도 없네요. 그리고 특이한 부분은 높이 조절부가 다른 기성품들과 다르게 일자형으로 길게 되어 있습니다. 이렇게 열면 인증 스티커가 이렇게 붙어있네요. 가려놓은 게 신박하네. 그리고 높이 조절부를 들어 올렸다가 놓으면 자동으로 접히는 구조로 되어 있습니다. 사용성 면에선 조금 더 편리함을 추구했다고 보시면 좋을 것 같네요. 키보드의 지원으로는 가로 430mm, 세로 130mm, 로우 프로파일 키보드답게 높이 22mm로 낮은 높이를 갖고 있고, 무게는 960g으로 일반 키보드들과 비슷하네요. 키캡은 ABS 재질의 백색으로 코팅되어 있고 레이저 각인 처리된 키캡입니다만 퀄리티가 상당합니다. 이제까지 봐왔던 ABS 키캡 중 탑이라고 할 정도로 마감이 훌륭합니다. 제가 체리 키보드에서 가장 좋아하는 부분 중 하나는 바로 폰트인데요. 아주 슬림하고 정갈한 폰트가 흐트러짐 없이 각인되어 있어서 상당히 매력적입니다. 진짜 섹시하다고 할 정도로 매력있는 폰트예요. 이 폰트는 MX 보드 3.0과 동일해 보이지만 로우 프로파일 키캡에 새겨져 있으니까 훨씬 더 잘 어울립니다. PBT 재질의
원래 키캡이 아니라는 게 조금은 아쉬운 부분이긴 합니다만, 특히 10.0 같은 경우에는 LP 키보드이기 때문에 호환되는 키캡이 극히 제한적이라는 점이죠. 확실히 코팅을 해서 내마모성을 높였긴 하지만 아쉬운 건 어쩔 수 없습니다. ABS가 무조건 나쁘다는 건 아니에요. 저가형 키보드에 들어가는 ABS 키캡은 정말 얇은 키캡으로 만들어져서 많은 욕을 먹고 있지만, 두껍게 설계된 ABS 키캡은 PBT 키캡에 비해서 가볍기 때문에 반응성도 빠르고 반발력도 좋은 장점이 있죠. 두꺼운 PBT 키캡에 윤활까지 하다 보면 스페이스바 같은 스테빌라이저 키들은 굉장히 올라올 때 힘겨워합니다. 키캡도 무거워진 데다가 스테빌까지 윤활해서 먹먹하니까 그만큼 들어올리질 못하는 거죠. 게이밍 용도로 본다면 ABS는 나쁜 선택은 아니라고 봅니다. 내구성이 좀 그래서 그렇지. 그리고 스위치는 MX LP 스위치가 탑재되었습니다. 로우 프로파일이라서 LP죠. 기존의 MX 스위치보다 약 35% 낮게 설계되어 있어서 상대적으로 스위치와 손가락이 가까운 위치에 있어서 타건 시에 더욱 빠른 입력이 가능합니다. 실제 로지텍 G913도 카일의 로우 프로파일 스위치를 탑재했으니까 일리는 있어 보이네요. 또한 낮은 키캡과 스위치로 손목의 부담을 줄여주고 장시간 타건에도 전혀 무리 없을 정도로 편한 타건감이 특징입니다. 실제 저도 원래 키보드를 접할 때 일반 멤브레인 키보드보다 펜타그래프 키보드를 선호했는데, 낮은 키보드가 확실히 타건하는 맛은 없지만 손목과 손이 편해서 좋았거든요. 그래서 처음 기계식 키보드를 접했을 때도 낮은 키캡을 선호했고 낮은 스위치를 찾아다녔던 기억이 있습니다. 스위치의 종류는 적축이고 키압은 45g, 작동점은 1.2mm라고 합니다. 기타 특징으로는 화려하고 밝은 RGB 백라이트, 분리형 C타입 케이블, 체리식 스테빌라이저, 전용 소프트웨어를 지원하고 무한동시 입력을 지원합니다. 그럼 바로 타건 한번 해보도록 하죠. 타건은 항상 일반, 강하게 윤활 전과 후로 나눠서 보여드리도록 하겠습니다.
자, 어떠셨나요? 순정 상태의 타건감은 기대 이상이었어요. 스테빌라이저가 상당히 잘 잡혀있네요. 통울림 또한 거의 없었고요. 순정 스위치에서 발생하는 잡음은 어쩔 수 없었지만 윤활하고 나서는 역시 좋습니다. 일단 오랜만에 LP 키보드를 만져봐서 그런지 총 작동거리가 짧아서 약간 치담한 그런 느낌이었는데 확실히 조금만 눌러도 되니까 손가락은 좋아하더라고요. 쉽게 누를 수 있고 가볍고 짧게 동작하다 보니까 확실히 장시간 타건이나 게임에선 장점이 많을 듯 합니다. 그리고 G913처럼 뭔가 바닥을 치면서 나는 잡음이 상당히 적었습니다. 뭔가 카일 LP축이어서 그런지는 모르겠지만 아무리 좋고 비싸도 내 돈으로 직접 구매해서 리뷰할 가치는 없어 보이더라고요. 카일 LP 100축이야 뭐 상당히 쫀득한 클릭감으로 괜찮았긴 하지만 갈축은 적축하고 별반 다르지 않고 적축 또한 불안정한 느낌이 있어서 별로였어요. 하지만 MX LP 스위치는 상당히 단차가 적어서 그런지 잡음도 적고 괜찮았습니다. 그리고 특이했던 스테빌라이저 모양 때문인지 윤활이 되어 있어서 그런지는 모르겠지만 순정 상태도 잡음이 적었던 부분은 좋은 점수를 주고 싶네요. 체리는 역시 스위치 하나는 잘 만드는 것 같습니다. 자, 그럼 총평 한번 남겨보죠. 장점으로는 실버 색상의 출시로 상당히 깔끔하고 세련된 디자인이어서 애플 제품이나 화이트 계열 데스크셋에 아주 잘 어울렸고요. 디자인뿐만 아니라 소재 자체도 고급스러워서 완성도를 한 단계 더 올려주는 부분이 만족스럽습니다. 또한 로우 프로파일 스위치로 빠른 반응 속도와 짧은 작동 지점으로 장시간 타건이나 게임 용도로 적합해 보였고요. 키캡의 폰트 역시 아주 제 취향이었습니다. 타건감의 경우에는 짧은 스위치에 적응이 필요했지만 적응하고 나서는 불편하거나 이질감보단 편함이 많이 느껴져서 괜찮았고요. 단점으로는 특수한 설계로 된 제품이지만 ABS 키캡이 적용된 부분, 배열이 간격이 좁아서 델리트 키를 누를 때 조금 적응이 필요한 부분, 유선 방식인 부분 등이 있겠습니다. 저는 상당히 개인적으로 만족스러웠습니다. 깔끔한 디자인에 단차도 적어서 로지텍 G913과 비교하면 약간 애플과 삼성의 차이처럼 느껴질 정도였어요. 로지텍은 확실히 장난감 같아서 저는 좀 별로였거든요. 물론 무선 기능이나 다른 특수 기능들이 조금 부족한 부분은 있지만 이 정도 품질의 알루미늄 케이스라면 23만원대의 금액이 아깝진 않을 것 같습니다. 키보드 덕후라면 이 정도 케이스와 키보드 정도는 자, 여기까지 체리 MX 보드 10.0 RGB 실버 기계식 키보드였고요. 출시 기념으로 6월 30일까지 구매하는 분들께는 키보드 케이스를 추가로 증정하는 이벤트가 있다고 하니 구매하신 분들은 잊지 말고 신청해 주시고요. 의견이나 궁금한 점이 있다면 아래 댓글 남겨주시면 됩니다. 저는 다음 리뷰로 찾아뵙도록 하겠습니다. 저는 바출람이었습니다. 다음에 봐요.